Haino hai sangrong sal horo khungsa malkhung thutai rwphaimani bagwi arinani nangkha khoroksa borokni langma, bini mung Pijus Kanti Debnath, patimung Udaipurni Gokulnagar amchaio. Hasteo salbrumno thakliya lahar patimungo kwlaiwi langma arimani koktwma kasawi phaimani. Abo hai kheno sangrong sal Kali Pujani horo dalbidal amchaio lahar patimungo kwlaiwi langma arimani koktwma kasawi phaikha. Abo hai kheno Udaipur Gokulnagar amchaini khoroksa borok lahar patimungo kwlaiwi langma arikha. Patimungo saimankha sangrong sal horo Tepania amchaini Pijus Debnath mungwi khoroksa borok scooty bai khe Matabarini Diwali terno nainani bagwi thangwi tongmani. Aphuru Gokulnagar College amchaio sogwikha hwnkhe no Pijus Kanti Debni scooty no thutai kwlangkha khungsa malkhung. Aro belai kheno sago dukhu manmani koktwma. Aboni yagulo patimungno nugwi fire service ni adongrok phaio Pijus Kanti Debnath no twlangwi thangkha Gumoti Hangkor Sakam nogo. Gumoti Hangkor Sakam nogo thangwi sogwikha hwnkhe no sakam nokni sak nainairok thwikha hwnwi sakha Pijus Kanti Debnath no. উপলক্ষে পীযুষ কান্তি দেবনাথ, বাড়ি টেপানিয়া, বাবার নাম পরিমল দেবনাথ। দেওয়ালি উপলক্ষে বাড়ি থেকে বাইরিয়া টাউনে দেওয়ালি উৎসব দেখার লিগে যাইতেছিল। ইন্দির আগরতলাতে একটা স্কটের গাড়ি এরে পেছন দিক থেকে লাগছে, তারপর হে পড়ে গেছে। তারপর ওই গাড়ি বা যে ভিআইপি পার্সন ছিল ওনারা দাঁড়াইছে, দাঁড়াইয়া পুলিশে কল করে আনে, পুলিশে ব্যাপারটা রিপোর্টিং করার পর ওনারা গেছে গিয়ে, তারপর আমরা সব, আমরা বিভিন্নভাবে খবর শুনছি, শুনে হসপিটালে আইছি। হসপিটালে আসার পর ডাক্তার ডিক্লেয়ার করলো যে he no more, he dead. তারপরে যথারীতি ডেড বডি রাত্রে হসপিটালে আছিল। আজকে সকালবেলা উদয়পুর থানার মানে এসআই মিস্টার তপন কান্তি ঘোষ আইলো, ওনার রিপোর্টের পর এখন পোস্টমর্টম চলছে। পোস্টমর্টমের পর আমরা কি নাম আছিল? যে মারা গেছে পীযুষ কান্তি দেবনাথ। বয়সটা কত? বয়স 28। বিয়ে টিয়ে করছে? বিয়ে করছে মোটামুটি 3, 3.5 বছর। বাড়িটা কোন জায়গায়? বাড়ি টেপানিয়া পঞ্চায়েতের পাশে। আচ্ছা, আচ্ছা। কটার সময় ঘটনাটা ঘটছে? হ্যাঁ? ঘটছে কটার সময়? 9:30, 9:45 নাগাদ রাত্রে। কি করে গেল? কি হাইট্টা যাইতেছিল না কোনো বাইক? না, সে স্কুটি নিয়ে যাইতেছিল। আচ্ছা। তার স্কুটির সঙ্গেই অ্যাক্সিডেন্ট হয়েছে। স্কুটি কি পাওয়া গেছে ঘটনাস্থলে? স্কুটি পাওয়া গেছে, স্কুটি আছে, ওখানেই আছে। আচ্ছা, বাড়িতে আমরা রাখছি। এখন আপনাদের কি দাবি থাকবে? কোনো দাবি থাকবে এই বিষয়ে? আমরা দাবি থাকবো, যেহেতু একটা ঘটনা ঘটছে, যাতে সে ন্যায় বিচার পায় বা তার একটা ছোট্ট বাচ্চা আছে, মিসেস আছে। কত বছরের বাচ্চাটা? বাচ্চাটা 2 বছর। সাহায্য করার লেগে আর কি। সেইভাবে মানে সরকারিভাবে বা ইন্স্যুরেন্স ফিন্স্যুরেন্স যেগুলি আছে, যে ফেসিলিটিগুলি যে সে ঠিকভাবে পায়, ইন ফিউচারে যে বাচ্চা এবং তার যে মিসেস, তাদের সুন্দরভাবে বাঁচতে পারে, এটাই মানে। আপনার নাম? আমার নাম পিন্টু দেবনাথ। আপনার কি হয়? আমার রিলেটিভ হলে আমার দূর সম্পর্কে ভাই লাগে এবং আমরাও পাশাপাশি বাড়ি। Abo hai patimungno nugwi nokni bororok tei amchaini lukurokni bisingo nukjakha kha khamung. Udaipurni simi Rajibni kokthum, Chini Khorang.